3, 2, 1. హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఇవాళ నేను మీకు ఒక యూస్ఫుల్ మిషన్ చూపిస్తాను. అదే నానో క్యూర్ వారి ఫేషియల్ అయోనిక్ క్లెన్సర్. మన వర్డ్స్లో చెప్పుకోవాలనుకుంటే ఫేషియల్ స్టీమర్ అని కూడా అనొచ్చు. ఇది అమెజాన్లో ఉన్న ప్రోడక్ట్. ఇది ఒక 1 మంత్లో 4000 కంటే ఎక్కువ మంది దీన్ని పర్చేస్ చేస్తున్నారు. దీని ప్రత్యేకత ఏంటో మనం ఇప్పుడు తెలుసుకుందాం. ఇప్పుడు మనకు ఓపెన్ చేయగానే ఒక వైట్ స్టీమర్ యూనిట్ కనిపిస్తుంది కదా, చూడడానికి చాలా క్యూట్గా ఉంది. పింక్ అండ్ వైట్ కాంబినేషన్లో ఇచ్చున్నాడు. దీని లోపల ఏదో వారంటీ కార్డ్స్ కూడా ఇచ్చున్నాడు. లైక్ వారంటీ 1 ఇయర్ వారంటీ ఇచ్చున్నాడు. ఏదైనా రిపేర్స్ అలాగేమన్నా అయితే మనం కానీ వారంటీ కార్డు కానీ చూపిస్తే వాళ్ళు మనకు ఫ్రీగా సర్వీస్ చేసిస్తారు. అండ్ ఒక గైడ్ లైన్ బుక్ ఇచ్చున్నారు, ఎలా వాడాలి ఏంటి అనేది. యాజ్ యూజువల్ బుక్ ఒకటి ఇచ్చారు. ఈ స్టీమరు, వ్యాపరైజర్స్ ఇవన్నీ ఎందుకు యూజ్ అవుతాయంటే, ఫస్ట్ ఆఫ్ ఆల్ మనకు ఫేస్, స్కిన్ బాగా గ్లో అవ్వాలి, లోపల ఉన్న డర్ట్ అంతా పోవాలి అనుకుంటే మనం ఎక్కువ వాటర్ స్టీమ్ పెట్టుకుంటాం కదా, అది ఒకటైతే. మెయిన్ పర్పస్ దీంట్లో ఏంటంటే, నేను యూజ్ చేసే పర్పస్ పిల్లలకు కానీ మాకు కానీ ఎవరికి కానీ కోల్డ్, కాఫ్ కానీ ఎక్కువగా ఉన్నప్పుడు మనము ఆవిరి పడుతూ ఉంటాం. విక్స్ వేపర్ వేసి ఇలాగ ఆవిరి పడుతూ ఉంటాం కదా. బౌల్లో హాట్ వాటర్ అవన్నీ ఒక్కొక్కసారి పైన పడిపోతూ ఉంటాయి. సో డేంజరస్గా ఉంటుంది కదా, వాళ్ళకి ఇది ప్రిఫరబుల్ ప్రోడక్ట్ అని చెప్పచ్చు. ఇది మనకు పోర్టబుల్ కాబట్టి మనం ఎక్కడ కావాలంటే అక్కడ యూజ్ చేయొచ్చు. ప్లగ్ ఇన్ చేసుకొని మనం బెడ్ మీదనే యూజ్ చేసుకోవచ్చు. ఇది నానో అయానిక్ టెక్నాలజీ ద్వారా చేయబడింది కాబట్టి మనకు దీంట్లో వచ్చే ఆవిరి నానో సైజులో ఉంటుందన్నమాట. దీనివల్ల ఇది సాధారణ ఆవిరి కంటే 10 రెట్లు బాగా చర్మంలోకి చొచ్చుకెళ్ళి చర్మాన్ని లోతుగా శుభ్రపరుస్తుంది. మనకి ఇక్కడ ఒక పవర్ బటన్ ఇచ్చారు. తర్వాత వెనకాల వాటర్ వేసుకోవడానికి ఒక ట్యాంకర్ అనేది చిన్న బాటిల్ సైజులో మనకి ఒకటి ప్రొవైడ్ చేశారు. దాంట్లో మనం వాటర్ కానీ పోసుకుంటే ఆ వాటర్ నుంచి మనకు వేపర్ తయారవుతుంది. దీనిలో బెస్ట్ ఫ్యూచర్ ఏంటంటే యూవీ స్టీమ్ స్టెరిలైజేషన్ అనమాట. మనం పోసే వాటర్లో ఏమన్నా బ్యాక్టీరియా అలాగేమన్నా ఉంటే దీంట్లో యూవీ ల్యాంప్ ఉంటుంది, అది వాటిని చంపేస్తుంది. దీనివల్ల మనకు ముఖం పైకి కానీ మనం ఇన్హేల్ చేసినప్పుడు మన నాస్ట్రిల్స్లో కానీ ఆవిరి శుభ్రంగా వెళ్తుంది. మనకు పింక్ కలర్లో కనిపిస్తుంది కదా, ఇక్కడ నుంచే వేపర్ అనేది వస్తుంది అనమాట. వేపర్ ఛాంబర్ అంటారు దీన్ని. హ్యాండిల్ కూడా ఇచ్చారు మనకు. ఇది మెయిన్ పవర్ బటన్ అనమాట. ఆన్ ఆఫ్ దాంట్లోనే చేయొచ్చు. నేను చెప్పాను కదా, ఇక్కడ మనకు ఒక చిన్న కాటన్ బాల్స్ లాగా ఇచ్చారు. ఈ బాటిల్ ఎందుకంటే మనకు ఎసెన్షియల్ ఆయిల్స్ ఏమన్నా ఉంటే లైక్ ఏమన్నా జెండుబామ్ అలా వేసుకుంటూ ఉంటాం కదా, విటమిన్ ఈ ఆయిల్ వేసుకోవచ్చు ఫేషియల్కి అయితే. లేదంటే యూకలిప్టస్ ఆయిల్ ఉంటుంది కదా, అది వేసుకోవచ్చు మనం నార్మల్గా కోల్డ్, కాఫ్ అయితే. మనకు ఒక లిడ్ అనేది ఇచ్చారు, అంటే కవర్ చేయడానికి, మన ఛాంబర్లోకి ఏ డస్ట్ వెళ్ళకుండా కవర్ చేయడానికి ఒక లిడ్ అనేది ఇచ్చారు. చూసారా, నేను ఇప్పుడు వాటర్ పోసాను. వాటర్ పోసి ఆన్ చేశాను. ఆన్ చేసిన ఒక 5 to 6 సెకండ్స్కి మనకు వేపర్ అనేది స్టార్ట్ అయిపోతుంది. చూసారు కదా, వేపర్ అనేది స్టార్ట్ అయిపోయింది. సో మనం ఇంకా ఇన్హలేషన్ తీసుకోవచ్చు. చూసారా, వేపర్ అనేది స్టార్ట్ అయిపోయింది. దీని ద్వారా మనకు ఇన్హలేషన్ చేసుకోవచ్చు, ఫేస్ స్టీమ్ కూడా మనం చేసుకోవచ్చు. అన్నీ ఓకే, కానీ దీంట్లో మెయిన్ డ్రాబ్యాక్ ఏంటంటే వాటర్ అనేది కొంచెం సైడ్కి పంపినప్పుడు లీక్ అవుతున్నాయి. మరి నాకు వచ్చిన పీస్ అలా ఉందా లేకపోతే నార్మల్గా అంతేనో ఏమో తెలీదు, ఒకసారి చెక్ చేసుకుంటాను. రివ్యూస్ కూడా నేను అటాచ్ చేశాను. దీన్ని నేను అమెజాన్లో తీసుకున్నాను, ఆఫర్లో వచ్చింది. రివ్యూస్, కామెంట్స్ అన్నీ నేను ఈ వీడియోలో లింక్ చేస్తున్నాను, ఒకసారి చెక్ చేసుకొని తీసుకోండి.
కంటెంట్ నచ్చితే సబ్స్క్రైబ్.